మా టీవీ11 న్యూస్ ఛానల్ వీడియోస్ ని లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. అలాగే మా లేటెస్ట్ అప్డేట్స్ కోసం బెల్ ఐకాన్ ని ప్రెస్ చేయండి. వెల్కమ్ టు టీవీ11. నా పేరు హబీబ్. న్యూస్ ఇన్ డీటెయిల్స్. జలపాతం ఎటువంటి ప్రమాదం లేదు. ఆదిలాబాద్ జిల్లా వత్రే మండల్ బోత్ తాలూకా అని గిన్నూరు గ్రామం దగ్గర ఉంది. కనకదుర్గ జలపాతం ఎలాంటి ఆదిలాబాద్ నుంచి మళ్ళీ వరంగల్, నిజామాబాద్ ఇక్కడ నుంచి వచ్చి పబ్లిక్ చూస్తూ పోతారు. చాలా బాగుంటుంది ఇక్కడ. భద్రాద్రి మండల్ గిర్నూరు గ్రామ పరిధిలోని కనకాయ జలపాతం చాలా ఆహ్లాదకరంగా ఉంటుంది ఈ వర్షాకాలంలో. మరి ఈ పర్యాటక ప్రాంతానికి ఎందరో ప్రజలు విచ్చేసి ఇక్కడ ఆహ్లాదం కోసం వస్తూ ఉంటారు. మరి ఇక్కడికి R&B రోడ్డుకి 1 కిలోమీటర్ పరిధి లోపల ఉంటుంది. ప్రస్తుతానికైతే రోడ్ సౌకర్యం ఉంది, కానీ అది అంతగా బాగా లేనందువల్ల మొత్తం బురదగా ఉంటుంది. దాన్ని ప్రభుత్వం డెవలప్ చేసి రోడ్డు మార్గం కల్పించి ఇక్కడికి వచ్చే పర్యాటకులకు
కానీ ప్రజలకు కానీ చాలా సౌకర్యం కల్పిస్తే బాగుంటుందని ఈ మండల ప్రజల తరపున మేము కోరుకుంటున్నాం. అలాగే అభివృద్ధికి చాలా దూరంగా ఉంది. ప్రతి సంవత్సరం కార్తీక మాసం పురస్కరించుకొని ఇక్కడ పెద్ద జాతర నిర్వహిస్తాము. దాదాపు 10-15 వేల మంది ఇక్కడికి వచ్చి జాతరలో పాల్గొనడం జరుగుతుంది. ఇప్పటి వరకు ఎందరో అధికారులు కానీ రాజకీయ నాయకులు కానీ వస్తున్నారు, కానీ ఎవరు పట్టించుకుంటలేరు. కనీసం ఇప్పుడైనా ఈ పర్యాటకాన్ని అభివృద్ధి చేయాలి. మరి బోత్ నియోజకవర్గం ఆదిలాబాద్ అడవుల జిల్లాగా ఉంది, కానీ ఇక్కడ భద్రాద్రి మండలంలో కానీ ఎంతో రాజకీయ నాయకులు ఉన్నా కూడా దీనికి ఎలాంటి సౌకర్యాలు కల్పించడం లేదు. దయచేసి మా తరపున ఇప్పటికైనా ఈ రోడ్డు బాగు చేసి ఈ ప్రాంతాన్ని ఆహ్లాదంగా మార్చి పర్యాటకంగా తీర్చిదిద్దాలని కోరుకుంటున్నాం. ఈరోజు వార్తలు మరి హిందీ తెలుగు వార్తల కోసం చూస్తూనే ఉండండి టీవీ11. టీవీ11 ఛానల్ని టీవీతో పాటు యావత్ దేశం నెలమల నుంచి ఎప్పుడైనా లాగిన్ కావచ్చు. మా టీవీ11 ఛానల్లో లైవ్లో చూడొచ్చు. www.tv11live.comలో లైవ్ చూడొచ్చు. ఇది ఈరోజు వార్తలు. మిగతా వార్తల కోసం చూస్తూనే ఉండండి టీవీ11.